สวัสดีค่ะ พี่น้องมาทักทายกัน พ้อกันอีกคลิปค่ะ ข่าวคราวเกี่ยวกับหมอร้อง หมอลำ ศิลปินคนดังต่างๆ คลิปนี้เกี่ยวกับอีหล่าอุ๋งอิ๋ง เกี่ยวกับสาวน้อยเพชรบ้านแพงนะคะพี่น้อง ซึ่งถ้าเปรียบเทียบกับการรบพี่น้อง การรบตอนนี้ อีหล่าอุ๋งอิ๋ง พ่อโจ สาวน้อยเพชรบ้านแพง กำลังสิยกทัพไปตีหัวเมืองฝ่ายเหนือค่ะ ถ้าเว้าถึงการรบเนาะ ถือว่ากำลังสิไปตีหัวเมืองฝ่ายเหนือพี่น้อง นี่ค่ะ หนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง เพิ่นโพสต์นะคะ เป็นการคอนเฟิร์มงานทางภาคเหนือพี่น้อง คอนเฟิร์ม สาวน้อยเพชรบ้านแพงเต็มวง แสดงภาคเหนือ 4 5 6 7 มิถุนายน 2569 พี่น้อง อำเภอเมือง จังหวัดพิษณุโลกค่ะ อำเภอเมือง จังหวัดน่าน อำเภอเชียงคำ จังหวัดพะเยา อำเภอเชียงรุ้ง เชียงราย เจอกัน FC ภาคเหนือ เพิ่นว่า นี่เพิ่นประกาศออกมาแบบนี้ก่อนพี่น้อง หลังจากนั้นก็เห็นคลิปอีหล่าอุ๋งอิ๋งกับพ่อโจนั่นล่ะเนาะ เพิ่นก็มาแจ้งข่าวพี่น้อง มาเชิญชวนพี่น้อง ว่าวันที่ 4 วันที่ 5 วันที่ 6 วันที่ 7 มิถุนา ปี 69 อย่าลืมไปพ้อกัน ไปม่วนหน้าฮ้านนำเพิ่นนะคะ ซึ่งเป็นการยืนยันแน่นอน แล้วก็เป็นเทื่อแรกพี่น้อง ที่บอสโจเนี่ย เพิ่นบอกว่าสิได้พาทีมงานสาวน้อยเพชรบ้านแพง ไปเยือนภาคเหนือ เป็นเทื่อแรกเลยทีเดียวนะคะ พี่น้อง ออกมายืนยันว่าเจอกันแน่นอนนะคะ พี่น้อง แล้วอีหล่าอุ๋งอิ๋งว่า อาจสิมีเซอร์ไพรส์เด้อว่าซั่น อาจจะได้ใส่ชุดประจำจังหวัดนั้นๆ ประมาณนี้ เอ้า ถือว่าเป็นข่าวดี ข่าวดี ข่าวดี ดีใจนำคือว่านะคะ พี่น้อง เห็นบ่ ไผสิคิดเนาะ ว่าทางภาคเหนือสิจ้างหมอลำขึ้นไปเบิ่งแหมพี่น้อง ปกติถ้าเว้าเรื่องหมอลำแม่นบ่ ก็สิเป็นภาคอีสานบ้านเฮานี่เป็นหลักเนาะ หลังจากนั้นก็จะมี นั่น เห็นบ่ คนอีสานไปอยู่ทางภาคกลางหลายนะ ก็จะมีหมอลำลงไปเล่นในโซนภาคกลาง แม่นบ่คะพี่น้อง แต่ไปเล่นในโซนภาคกลางก็สิอยู่ในรูปแบบของคอนเสิร์ตเป็นหลักพี่น้อง อยู่ในรูปแบบแบบเต้ยอย่างเดียว เอาม่วนๆ คือว่าเนาะ บ่ได้ลำเรื่องประมาณนี้ ก็บ่แน่ใจว่าการขึ้นเหนือเทื่อนี้ การแสดงจะเป็นแบบใดนะ จะแบบสอดแจ้งคือบ้านเฮาบ่ คือทางอีสานบ่ หม่องนี้ต้องติดตามพี่น้อง แต่ยืนยันแน่นอนนะคะ เห็นว่าประสานงานเรียบร้อย แล้วก็บอกข่าวกับพี่น้องเรียบร้อยนะคะ พี่น้อง ถือว่าส่งข่าวดี เว้าข่าวดีสู่กันฟังเด้อค่ะ พี่น้องเด้อ สำหรับสาวน้อยเพชรบ้านแพง อีหล่าอุ๋งอิ๋ง แล้วมื้อคืนนี้เพิ่นทำการแสดงอยู่เขมราฐ ผู้ใดได้ไปม่วนซื่นทางนั้นแน่นอนค่ะ ผู้ใดได้ไปเบิ่งอีหล่าอุ๋งอิ๋ง ได้ไปออนซอนนำเพิ่นแหน่ เว้าสู่กันฟังพี่น้อง เป็นจั่งใด ถืกอกถืกใจ ม่วนถืกใจ ส่ำใด อิหยังจั่งใด ลองเว้าสู่กันฟัง ส่วนมื้อแลงนี้นะคะ พี่น้อง คิวงานสาวน้อยเพชรบ้านแพงมื้อแลงนี้ อยู่ไสน้อ ลูกสาวเบิ่งล่ะ อีหล่าอุ๋งอิ๋งกับพ่อโจ สาวน้อยเพชรบ้านแพง มื้อแลงนี้ 21 เนาะ 21 ธันวาคม พี่น้องคะ อยู่ที่ที่ว่าการอำเภอวาปีปทุม พี่น้อง อำเภอวาปีปทุม จังหวัดมหาสารคามค่ะ มื้อแลงนี้อยู่วาปีปทุมเด้อพี่น้องเด้อ อยู่มหาสารคามนะคะ 21 22 นี่จะอยู่บ้านโคกเมือง อำเภอประโคนชัย จังหวัดบุรีรัมย์ แล้วจั่งจะกลับมาที่ปางกู่ พี่น้อง ศรีสะเกษนะคะ จั่งจะกลับมาทางนี้ จั่งว่ากัน คือว่าเนาะ แต่ว่ามื้อแลงนี้พี่น้องไปม่วนซื่นที่วาปีปทุม มหาสารคามนะคะ พี่น้องค่ะ ไปเป็นกำลังใจให้ลูกสาวหลายๆ เนาะ อันมื้อคืนนี้อยู่เขมราฐ คนหลายหลายพี่น้อง คนหลายหลาย เห็นอีหล่าอุ๋งอิ๋งออกมาเคลื่อนไหวหยังบ่นี่ เบิ่ง ขอเบิ่งก่อนแป๊บหนึ่งพี่น้อง เดี๋ยวนะ ส่งงานจ้า เนี่ย อีหล่าอุ๋งอิ๋งส่งงานมื้อคืนเนาะ คือเก่าเหมือนเดิม เธอผู้มีมาลัยทุกวัน นอนหลับได้เงินหมื่น นอนตื่นได้เงินแสน แบมือไปซ้ายขวามีแต่เงินล้านพี่น้อง คือเก่าเหมือนเดิม กะโพสต์ส่งงาน เอาเป็นว่านี่ล่ะ มาลัยตามที่เห็นนี่ล่ะพี่น้องค่ะ บางส่วนเด้อนี่ บางส่วนเด้อ ก็ถือว่าสุดยอด เธอผู้มีมาลัยทุกวัน คืนก่อนนี่อยู่สว่างวีระวงศ์ สาวน้ำยืนไปนั่งคุยกันกับแม่น้อยอยู่หลังฮ้าน แม่น้อยบ่ได้อยู่ได้เซาพี่น้องเอ๋ย เฮ็ดมาลัยย้านแต่บ่ทัน เพราะว่ามันหลายพี่น้อง แม่หน่อยแม่แก้มเนี่ยซอยกันเฮ็ดมาลัยนะคะ พี่น้อง แบบ โอ้ย มาลัยอีหล่าอุ๋งอิ๋งหลายค่ะ เป็นคนที่มีบุญบารมีในเรื่องนี้อีหลีนะคะ เป็นคนเดียวในโลกเลยมั้งพี่น้อง ที่มีมาลัยซุมื้อ มีมาลัย มีทิปซุมื้อเนี่ย คือสิเป็นคนเดียวในโลกนี่ล่ะพี่น้อง คืออุ๋งอิ๋งเพชรบ้านแพงนะคะพี่น้อง นี่คือสุดยอดลูกสาวอีหลีพี่น้อง เอา มื้อแลงเด้อค่ะเด้อ บัดตานี่ มื้อแลงอย่าลืมไปม่วนซื่น ไปเป็นกำลังใจ อยู่ที่วาปีปทุม มหาสารคามนะคะพี่น้อง มื้อแลงนี่ทำการแสดงที่วาปีปทุม มหาสารคาม นี่ คืนนี้เจอกันกับหล่าได้ที่ที่ว่าการอำเภอวาปีปทุม จังหวัดมหาสารคาม มาพ้อกันเด้อจ้า ว่าซั่น อีหล่าอุ๋งอิ๋งกะโพสต์ไว้แล้วนะคะพี่น้อง โพสต์ไว้แล้ว โพสต์ก่อนนอน โพสต์แจ้งข่าวไว้ก่อนนอนคือว่าเนาะ เอ้า มีแต่ข่าวดีเว้าสู่กันฟังพี่น้องคะ สำหรับข่าวการข่าวงานของสาวน้อยเพชรบ้านแพงที่ได้เห็นนะคะพี่น้อง นี่กะเว้าสู่พี่น้องฟังเนาะ ส่วนอื่นๆ เดี๋ยวนะ ความเคลื่อนไหวอื่นๆ ยังบ่ทันเห็นหยังเคลื่อนไหว เดี๋ยวนะ แป๊บหนึ่ง พ่อแม่อุ๋งอิ๋งแฟนเพจ ส่วนความเคลื่อนไหวอื่นๆ นะคะพี่น้อง มีอีหยังเคลื่อนไหวแน่ ก็มีแต่โพสต์ส่งงานนี่แหละเนาะ แล้วก็พ่อเอกเน้นย้ำพี่น้อง พ่อเอกย้ำๆ เด้อค่ะ บัตรล่วงหน้าขยายเวลาอีก 2 วันว่าซั่น ถึงวันที่ 22 ธันวาคมนี้ครับ เพิ่นว่า ส่วนจะร่วมทำบุญได้ ทำบุญได้จนถึงวันงานเลย เพิ่นว่า นี่เว้าถึงงานบุญผ้าป่านะคะพี่น้องคะ งานบุญผ้าป่าเนาะ ที่บ้านอีหล่าอุ๋งอิ๋งค่ะ ผู้ใดจะซื้อบัตร เพิ่นขยายเวลาให้อีก 2 มื้อเด้อพี่น้องเด้อ ยังทัน ยังทัน หลายคนยังย้านบ่ทันคือว่าเนาะ เอา ขยายเวลาให้แล้ว 30 31 ธันวาคม 2568 พี่น้อง งานบุญผ้าป่าบ้านอีหล่าอุ๋งอิ๋งนะคะ วัดบ้านหนองคู ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษพี่น้อง ยังมีเวลาอีก 2 มื้อในการที่จะซื้อบัตร บัตรล่วงหน้า คือว่าเนาะ ผู้ใดจะซื้อบัตรล่วงหน้างาน ก็ยังคงเปิดขยายเวลาให้ซื้อได้ถึงวันที่ 22 ธันวาคมนี้นะคะพี่น้อง นั่นคือข่าวการข่าวงานที่พ่อเอกเพิ่นแจ้งเนาะ ว่าเพิ่นขยายเวลาของการขายบัตรล่วงหน้าสำหรับงานบุญผ้าป่าวันที่ 30 31 ธันวาคมนี้นะคะพี่น้อง ก็ไปม่วนซื่นนำกัน อันอย่าถามมาทางนี้เด้อ สิได้ไปบ่นี่ ยังให้คำตอบบ่ได้ แม่น้อยก็ถามอยู่ ยังให้คำตอบบ่ได้ คือว่านั่นล่ะเนาะ ไปไสก็บ่ได้ตอนนี้ จะแม่นคักว่าซั่น เห็นทางนั้นเฮ็ดข่าวแล้วเนาะ พ่อใหญ่คำผานกับยายน้อย จริงๆ เป็นน้องทั้งสองคนเด้นั่น เป็นรุ่นน้อง เป็นรุ่นน้อง แต่ว่าผู้ใดก็เอิ้นเพิ่นพ่อใหญ่คำผานกับยายน้อย เฮาก็สิได้เอิ้นแบบนั้นคือกันเด้ว่าตานี้เนาะ ขอบคุณหลายๆ ที่เฮ็ดข่าว ข่าวคราวเว้าถึงกัน คิดฮอดคิดถึงกัน ไปคอมเมนต์เพิ่นอยู่เรื่อยอยู่ดอก ถ้าได้เบิ่งยามเพิ่นเล่นตลก ยามเพิ่นเฮ็ดคลิปตลกพี่น้อง คือว่านั่นล่ะ ไถ่ถามกัน ข่าวคราวอีหยัง มีหยังก็คุยกันพี่น้อง คุยกัน เป็นกำลังใจให้กัน เติมแฮงใจให้กัน บ่มีอีหยังหลายไปกว่านี้ พี่น้องคนเฮา ได้มีโอกาสได้พ้อกัน ได้มีโอกาสได้เป็นกำลังใจให้กัน เป็นบุญแล้ว คือว่าเนาะ ขอบคุณค่ะพี่น้อง อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ